4월의 꿈꾸는 사랑 4월엔 그대와 나 알록달록 꽃으로 피어요 빨간 꽃도 좋고요 노란 꽃도 좋아요 빛깔도 향기도 다르지만 꽃가슴 가슴끼리 함께 피어요 홀로 피는 꽃은 쓸쓸하고요 함께 피는 꽃은 아름다워요 인연이 깊다 한들 출렁임이 없을까요 인연이 곱다 한들 미움이 없을까요 나누는 정 베푸는 사랑으로 생각의 잡초가 자라지 않게 불만의 먼지가 쌓이지 않게 햇살에 피는 꽃은 바람에 흔들려도 기쁨의 향기로 고요를 다스려요 꽃잎 속의 맑은 이슬은 기도가 되죠 4월엔 그대와 나 알록달록 꽃으로 피어요 진달래도 좋고요 개나리도 좋아요 5월엔 그대와 나 알록달록 꽃은 아름다워요 이 시각 세계였습니다. 이 시각 세계였습니다.